먹방 2. 야또 네, 먹방 2입니다. 네, 지금 병관이가 또 요리를 하고 있습니다. 야, 너 뭐해? 다시 다 넣어봐, 다시. 그거 넣고 조용히 해. 아니면, 야, 이거 안식 된장. 하원이 때문에 내가 얇게 썰어야겠어. 네, 하원 씨가 이번에도 먹게 될 것입니다. 이준이가 먹게 되 하원이 아까 전에 엄청 째고 먹었어. 그래, 다시 먹어야지. 응. 너무 조금 먹었다. 나는 아까 절반 더 먹었는데. 근데 나 행운하다. 그치? 너 진짜 안 먹었잖아. 응, 나 행운하다. 이번엔 네 차례가 올 수도 있어. 아니면 내 차례. 아니, 네 차례야, 어차피. 그치? 아, 니 조금 더 먹어야 돼. 하나 더 먹어야 돼. 내 병관이 생일인 거 같아. 아이씨, 내가 또 맛없게 해주고. 병관 그때가 밥 넣어. 고추장 넣고. 그 다음 너가 네가 생각나는 재료를 아주 많이 넣어. 그냥 참기름, 엄마한테 안 혼난다고 참기름이 생각하고. 맛있어. 참기름. 아, 야, 그거 맛없어. 참기름이다. 간장. 야, 간장. 아, 짜서 죽겠는데. 간장. 나 맛소금. 참기름 아니야? 야, 맛소금도 짠데 간장 넣으면 존나 짜지. 짜는데? 야, 이제 먹자, 이제 먹자. 아니야, 아니야. 어머 나 야, 후추 넣자. 야, 여기다 나 후추 찍어, 야, 넣으면 나 찍어, 맛있어. 나 여기다 찍어, 후추 나 넣으면 찍어. 야, 맛있어. 나 찍어, 나 조용해. 오 냄새 이거 겁나 좋구려. 내그 반대쪽도 그 반대쪽. 후추 좀 많이 넣어. 병건이에요. 네, 사약을 만들고 있습니다. 병건 씨가 지금. 야, 됐어. 사약입니다. 그래서 이 끝부분으로 대야겠어. 뭐야? 야 이거 먹는 사람 바보야. 야 만약에 이거 먹어. 야 진짜 나 이거 안 먹을래. 죽어도 안 먹어. 야, 한번 가보자. 얼른 갑시다, 이제. 야나 니네 대백에 물 하나 가져간다. 네, 먹방 팀입니다. 네, 지금 병건 씨가 만든 음식이 지금 사약입니다. 네, 지금 사약을 근데 먹겠습니다. 이거 먹을 사람 혓바닥으로 먹어라. 물? 야, 빨리. 네, 이제 가위바위보 합니다. 가위바위보! 으아! 제가 당첨되었습니다. 야 정말 기대가 안 해. 나이스. 좀 말해. 너 3시 반에 가자. 야, 빨리 먹어. 이것만은 먹고 가. 야 사나이가 진짜. 먹고. 먹었습니다. 맛있게 괜찮아. 다 먹어. 한번 다 한 개씩 먹어. 그래. 진짜 맛은 괜찮아. 맛 괜찮아, 병거다. 그치? 야, 맛 괜찮아. 진짜? 응, 맛있어. 뻥치는 거 아니지? 진짜 뻥치는 거 아니라 하나 더 먹어. 맛있지? 내 거야. 아, 맛없어. 아, 맛없어. 맛없으니까 물 먹는 거지. 자, 하나도 안 짜지. 야또 하나 하자. 얼마나 맛있네. 더 하나만 찍고. 내가 줄게. 하나만 더. 야. 간장 넣어. 간장 고정. 나 밥을 내. 야, 병건 이제 가자. 먹방 하나 더 남았어. 끝내 야 이거 끝내? 아니, 네, 먹방 마지막입니다. 이제 먹방. 아니야, 먹방, 내, 먹방 3나 그런 것도 다 있어. 네, 먹방 3. 먹방 20까지 갈 거야. 어? 먹방 몇 가지? 20. 20. 오늘? 다? 아니. 아니 뭐야? 야, 오늘 먹방 2까지만 하자. 그러니까. 안 넘어갈. 아, 완전 맛없어. 맛있는데? 아, 그래도. 네, 맛없었습니다. 맛있어. 병가리 두 번째 요리는 좀 맛있었고요. 응. 그나마 세 첫 번째 요리는 좀 맛없었습니다. 내가 이번에 지옥의 맛으로 해줄게. 지옥의 물길이요? 채널이 나오는 지옥의 물길을 먹자고요? 자, 내가 이렇게, 소간이 다 통할 수 있도록 내가 이렇게 얇게. 나 찍어줘. 깜짝. 니 해봐. 니 깜짝 잘하잖아. 네, 지금 이걸 보는 건 하원이입니다. 네, 하원이. 다시 더. 진짜? 못해 다시. 맛있을 거니. 어디? 야, 먹지 마. 먹었어. 야. 이것만 먹어. 네, 하원이 먹방 3. 이러다가 진짜 우리 뭐냐, 삼촌한테 아니.
맛없어? 맛있는데? 다시다. 창은 겁나 맛있는데? 창은 찍어 한 번만 찍어 먹어봐. 싫어. 이게 진짜 쩔어, 이게. 이것만 들어. 야 이거 먹는 사람 진짜 뭐야 안 나와. 진한 참기름인데. 이거 먹는 사람이 진짜 좀. 내가 더 맛있어. 야, 후추 넣어. 걷다가 후추 넣어. 아, 이걸 어떻게 먹어? 누가 먹어, 이걸? 야 비켜. 야 어떻게 야 소금. 네, 하원이 지금 먹방 3입니다. 자 이제 이제 그만해. 이제 섞을 거야. 이거 찍어. 야 이거 나 찍어. 네, 이제 이거를 봅시다. 야 후추. 야 이거 겁나 맛있어. 맛있을 것 같아? 지금 이것도? 맛없을 것 같은데. 소금하고 다시다하고. 내가 맛없게 후추 먹어. 해주겠어. 내가. 야, 안 돼! 물 넣지 마! 물 넣지 마! 아, 진짜, 나 안 먹어. 야 먹어야지. 안 먹어! 먹방을 위해서라도 먹어야지. 됐어. 야, 물 많이 떠와, 최대한 이번 건. 이번엔 병가리가 먹게 되게. 아니야 야, 와봐! 일로 와봐! 야 너는 뭐해? 너 왜? 얘 지금 물 많이 떠오라고 내가 말했는데? 하지마. 진짜거든. 야 하자. 가위바위보! 한남인인 거 가위바위보. 가위바위보. 제발. 야 진짜 니 해문하네. 나 여태 동안 네, 하원씨. 네, 하원씨. 젓가락 좀 줄래? 됐어, 그냥 먹으세요. 그냥 먹어. 안 가요, 이거라도 드릴게요. 이거라도 찍어주세요, 이거라도. 얼른 마셔요. 빨라. 내가 카메라. 야 빨리 시간 없어. 미래도 또 쏠. 그냥 먹어. 야 그냥 먹어 여자답게. 야 남자답게 니가 먹어. 여자답게. 여자답게 우리 반에서 깡패야. 야 뭐해? 너무 쳐. 야 그냥 먹어. 야, 그냥 먹어. 야 다시다도 좀 짜고 그 다음에 후추도 좀 짠 건데 이거 엄청 짤 걸? 먹어봐. 야, 소금까지 넣었잖아. 야 빨리 소금이 제일 많이 들어갔어. 야, 그냥 한 입에 먹어. 나도 먹어. 아까 다 먹었잖아. 맞아. 야 너 뭐해? 시시 끝. 내가 먹어볼게. 맞아? 죽을 맛이야? 아니 죽을 맛이 아니고 뭔가 좀 저 세상의 맛이야. 저 세상에. 라면 스프 그 맛. 라면 스프. 너구리 그 라면 스프 맛인데, 그치? 아마 국물 코 손에 찍어서 먹어봐. 그거 다 먹어봐. 헐, 이 대박이야. 삼촌 아빠.